কটাই চাচা। হ্যাঁ। ওবা, বারইয়া দেখো। বারইয়া দেখতাম কিতা? তুমরার কিতা চেহারা বার অইছে নি? হ্যাঁ? চেহারা নায় বা। অউ তো তুমার মেহমান একজন আইছইন। মেহমান? কুবারি রে? কান্দাত গিয়া দেখো। আসসালামু আলাইকুম। আপনে কে? তোর। বলো, বলো। তো নাই বলে কথা, নিজর নাই নি বুঝতায়। ও চাচা, মনো কয় তাইন কুনু অফিসার অইবা। ওই বেটা, তুই হাছা কইছস। তাইন মনো কয় কুনু ক্ষুদ্র ঋণর অফিসর অফিসার ম্যাডাম অইবা। না বে, আমি তোর মা বায়া। এই, আমি তোর সিতাই। এই খরাপর ফুড়ি, তুই কই থাকি আইলে? জেল তনে। আমার জামাইরে মার্ডার করিয়া 3 বছর জেলো আছলাম। জামিনে বার অইয়া আইছি। অখন তনে তোর অনো থাকমু। এই, ই কিতা কস তুই? মার্ডার কেসর আসামি ইনো থাকতে কিতা গো? ইনো কিচ্ছা শেষ না। পুলিশে কইছে, আমার লগে আমার জামাইরে মারবার সময় কে কে আছইন লগে। এই, তুই যুদি তেড়িবেড়ি করস, তোর নাম কইলু। না, না, না। তো নাই বলে কথা, নিজর নানি বুঝতায়। পুলিশরে এক বাড়ি মারলে 7 দিন মরা জ্বলে। তে চুপ থাকবে। অখন তনে আমি যেতা যেতা কইমু, সবতা হুনবে। জি অয় ম্যাডাম, হুনমু। বাবা, চিনছো নি এবলা? বাবা রে, যে পরিচয় দিছে না চিনিয়া উপায় নাই। জি অয়, তাইন আমার প্রেমিকা। ছোটবেলায় একলগে প্রেম করছি। ধুর, তো নাই বলে কথা, নিজর নাই নি বুঝতায়। যাউক, আমরা সফল। কিলা রে মুন্না? তে নায় নি বা, তুমার পুরানা প্রেমিকারে আমরা তুমার আতো তুলি আনতা পারলাম। ধুর গুলামর ফুয়াইন, মার্ডার কেসর আসামি। এই, কিতা কইলে? না কইরাম, তুমারে না পাইলে পাগল অইয়া কিগুরে মার্ডার করিয়া আসামি অইলাম অনে। তো নাই বলে কথা, নিজর নাই নি বুঝতায়। তে চাচা, আমরা অখন যাইগি। ও, যাও রে পুত অকল, আমার লাগি দোয়া করিও, আল্লায় যেন আমারে ফিরিস্তা দিয়া খিয়াল রাখাইন। মদরিছ ভাই ঘরো নি? ও মদরিছ ভাই। কবি মনু মিয়া নি বা? ঘরো আছি, খাড়া পাইলাম। জি, জি, আউকা, আউকা। আমি খাড়া আছি। আমি কবি মনু মিয়া আপনার লাগি অপেক্ষাত আছি। আইউকা, আইউকা, আইউকা। তে চলো। জি। কিয়ানো চলরায় দুইওজন? না, না, আমরা বিচারো যাইতাম দুইওজন। বিচারো? নিজর ভিতরে কিতা বিচার আছে নি? হেই, তোর বাড়ি কিয়ানো রে? ভাবি, আমি আপনারার গাঁওর মানুষ, আমি কবি মনু মিয়া। ভাবি, আমি নিজরে খুব অপমানিত বোধ কররাম যে আপনে আমারে চিনরা না। হেই, তোর মান থাকলে না তুই অপমান অইতে। আর প্রতিদিন তুই এই আমার জামাইরে লইয়া যাসগি কেনে রে? হেলেনা বেগম। গুন্ডিও না, না করলাম। ঘরো বাজারাত থইয়া বাদে গুন্ডিও, বুঝছো নি? এখন আমি আমার বাপর বাড়ি থাকি আনিয়া খাওয়াইরাম। মদরিছ ভাই, ইখানো একটা অপমানর লক্ষণ দেখিয়ার। আমরা ইখান থাকি একটু প্রস্থান করি। চলো, ই দাদ আমি বিয়ালে আইয়া লইমু। এখন আমার শারীরিক সমস্যা আছে। চলো। অর্থ অইলো, আসলে বিষয়টা ভাবিয়ে বুঝলাম। লইবায়, কে আগে লয় দেখা যাইবো নে। রাইত তো ঘরো আইবা না নি, তখন বুঝবো নে। কইবা মেম্বার বেটা, তো নাই বলে কথা, নিজর নাই নি বুঝতায়। আমি আরো পেরেশান অইয়া আইছি তুমারে নিতাম। কইলাম তো আইরাম, ই পেরেশানি অইরা কেনে? তুমি আইরাম কইলে অইবো নি, হিবায় সবে বার চাইরা, নিজর নাই নি বুঝতায়। কটাই চাচা, তুমি আমারে ভাঙ্গিয়া কও চাই, আসলে তুমি কিতা চাইরায়? আমি চাইরাম রে বাবা। বাবা রে, আমারে বাঁচাও। তুমি আমার এলাকার মেম্বার, আসল রক্ত দৌড়িয়া গিয়া তুমারে ভোটটা দিছি। তো নাই বলে কথা, নিজর নাই নি বুঝতায়। আচ্ছা, এখন কও, তুমার লগে কে বেশি ফেছাফেছি করের? আর হে, মদরিছ আর মনুয়ে। এ রে, হুনরায় নি? যাইরায় গি বারইয়া, খাইয়া গেলা না কুন্তা? দেখরায় নি, বুঝা যার যেমন তাই তাইর জামাইরে মাতার, তো নাই বলে কথা, নাইলে লইয়া পড়ি গেলাম অনে। লইয়া পড়তায় তো, পড়ার লাগিউ তো আইলাম। তো নাই বলে কথা, নিজর নাই নি বুঝতায়। এই হারামজাদি, তোরে লইয়া পড়িয়া কটাই মিয়া বদনামি অইতা নায়। তে কারে লইয়া পড়িয়া বদনামি অইতে? দরকার লাগে শাবনূর নাইলে মৌসুমীরে লইয়া। উড়া খাইতে পারছস। তো নাই বলে কথা, নিজর নাই নি বুঝতায়। এই, এই মাইলে নেউরি, আমারে কিগিয়ে উঠতো গো? কেনে? অউ যে মৌসুমীর জামাই অমর সানি, তার বউর কথা যে মাতরায়। ধুর, ধুর, এই মাইলানোর, ইখান অইলো এখান কথার বার্তা। দেখরায়নি, আমারে মাতাই মাতাই আনিয়া ডাকাত এক মাইরো বাজাইলার। আমারও কপাল খারাপ, আমার যুদি একটু লেখাপড়া থাকতো। তে কিতা করলে অনে? অফিসার অইগেলে অনে নি? দুরো না, শাবানার জাগাত আমি অভিনয় করলাম অনে। বাদে রাজ্জাক সাবরে আমি বিয়া করিলাম অনে। অবশ্যই তাইন আমারে প্রস্তাব দিছলা, আমি মানছি না। তো নাই বলে কথা, নিজর নায় নি বুঝতায়। এই মাইলানউরি, বাপ মারে নি? এই, সীতাই সব সময় বাবো থাকইন। কিতা কইলে? সীতাই সব সময় বাবো থাকইন। এই, আমার মুখ চলাইস না, নাইলে। নাইলে কিতা? নাইলে হুনিলিতে নি। আজকু গো বেটি তোরে।